아기쌈 일어나여진 지침인데 우선 날이 해도 천천히 돼 우선 빠진 다섯 칠통 터져야 돼 해가 더 빌어 아기 또리 속에 것들을 다워해 잘라보려 하나, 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 하나 또, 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 또해 아듬, 밝은 또해 위절, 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 위절 우린 다 이어폰 꺼본 천빈 비교한 모두 다 텐 셔럽 펌팬 해, 늘 좀 늘어보자 우린 여러분의 보석술 가 못된 일은 하루에 시작이 되는 이 노래 네 옆에서 불러주겠어 기내진 멈춰겠어 아파해, 아파해, 아파해 아기쌈 일어나와